హలో గుడ్ ఈవినింగ్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? సో ఈరోజు మనం చూడబోతోంది చాలా స్పెషల్ ఐటెం స్వీట్, అదే తీపి పూరీలు, స్వీట్ పూరీ అనమాట. అలాగే ఇంకొకటి వచ్చేసి చలికాలం కదా, రైనీ సీజన్ అండ్ వింటర్ కదా, సో ఇంకా పిల్లలకి దగ్గులు అవి వచ్చేస్తుంటాయి కదా. సో హోమ్ రెమెడీ దగ్గుకి ఇంట్లోనే మనం ఎలా తయారు చేసుకోవాలి అనేది నేను మీతో ఈరోజు షేర్ చేసుకోబోతున్నాను. ఎవరైనా కొత్తగా నా ఛానల్ని చూస్తుంటే నేను ప్రియా. మీకు గనక నా వీడియోస్ నచ్చితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇంక వీడియోలోకి వెళ్ళిపోదామా? సో స్వీట్ పూరీకి ఫస్ట్గా మనం తీసుకోవాల్సింది గోధుమ పిండి. ఒక చిన్న కాఫీ గ్లాస్ నేను నైవేద్యం వరకు మాత్రమే చేశానన్నమాట. సో ఇది నేను బాబాకి నైవేద్యం పెట్టాను. దాంట్లోకి కొంచెం వెన్న వేసాను, కొంచెం ఉప్పు లైట్గా. సో ఇప్పుడు కొంచెం వాటర్ యాడ్ చేసుకుంటూ మనం పూరీ పిండిలాగా మామూలుగా కలిపేసుకోవాలి. సో ఇలా మనం పూరీ పిండిలాగా కలిపేసుకోవాలి. తర్వాత యాక్చువల్గా కొంచెం పిండి కాసేపు నాననివ్వాలి, బట్ నాకు అంత టైం లేకపోవడం వల్ల నేను వెంటనే చేయాల్సి వచ్చింది. సో తెలుసు కదా అందరికీ, పిల్లలు స్కూల్స్ ఇవి ఉండటం వల్ల. సో ఇది ఇలా బారుకి ఒత్తేసుకోవాలన్నమాట పూరీలాగా. అంటే మనం దీన్ని మళ్ళీ రోల్ చేస్తాము, సో అందుకని బార్కి మనం ఒత్తేసుకుంటున్నాం. ఇప్పుడు కొంచెం నెయ్యి వేసి మొత్తం అంతా రాయాలి, స్ప్రెడ్ చేసుకుని ఈవెన్గా రాయాలి మొత్తం. తర్వాత గోధుమ పిండిని మొత్తం అంతా కొంచెం చల్లుకొని మళ్ళీ అది కూడా స్ప్రెడ్ చేసుకోవాలి మొత్తం. ఇప్పుడు రోల్ చేసేసుకోవాలి. రోల్ చేసుకున్న తర్వాత దాన్ని కట్ చేయాలి. చిన్న చిన్న సైజు మనకి తెలుస్తుంది కదా ఎంత సైజు కావాలి అనేది పూరీలో. సో మనకు కావాల్సిన సైజులో మనం చక్కగా మళ్ళీ మనం ఆ పిండిని అట్లా చేసుకోవాలన్నమాట ముద్దలాగా. తర్వాత వాటిని మనం చిట్టి పూరీలాగా ఒత్తేసుకోవాలి. చెప్పాను కదా, యాక్చువల్గా అయితే పిండిని మనం నాననిస్తే చుట్టూరు అలా పగుళ్ళు రాకుండా ఉంటుందన్నమాట. ఇప్పుడు మనం పాకం కోసం ఒక గ్లాసు, మనం ఏ గ్లాస్తో అయితే గోధుమ పిండి తీసుకున్నామో ఆ గ్లాసు షుగరు, ఆ గ్లాస్ అంతే వాటర్ కూడా మనం తీసుకొని, ఇంకా ఇది మనం గులాబ్ జామ్కి ఎలాంటి పాకం అయితే రానిస్తామో సేమ్ అట్లానే దీనికి కూడా పాకం రానివ్వాలి.
జస్ట్ కొంచెం సేపు మనకు తెలిసిపోతుంది కదా, స్టింగ్ కన్సిస్టెన్సీ కంటే కొంచెం ముందే తీసేసుకోవడం. గులాబ్ జామ్కి ఎట్లనో సేమ్ దీనికి కూడా అలానే. పాకం అయిపోయింది కదా. సో ఇప్పుడు ఇంకా బాండీలో నూనె వేసేసుకొని స్టవ్ వెలిగించేసుకుని ఇప్పుడు ఆ పూరీల్ని ఫ్రై చేసేసుకుంటున్నాం. ఇవి చాలా అంటే చాలా టేస్ట్గా ఉంటాయి. అండ్ మీ అందరికీ తెలుసు కదా, నాకు స్వీట్స్ అంటే చాలా చాలా ఇష్టం. సో చాలా బాగుంటాయి, మీరు కూడా ట్రై చేయండి తప్పకుండా. ఇది నేనైతే బాబాకి నైవేద్యంగా చేశానన్నమాట. సో చాలా బాగుంటాయి, మీరు కూడా తప్పకుండా ట్రై చేసి మీకు ఎలా నచ్చిందో నాకు కామెంట్ సెక్షన్లో చెప్పండి. అలాగే నెక్స్ట్ వీడియోకి వెళ్ళిపోదాం. సో చూస్తున్నారు కదా, 2 అంగుళాల అల్లాన్ని మనం బాగా మెత్తగా పేస్ట్గా దంచేసుకోవాలి. సీజన్ మారిన తర్వాత ఇంక ఇప్పుడు పిల్లలందరికీ బాగా జలుబు దగ్గులు ఇవి బాగా కామన్ అయిపోతాయి కదా. సో ఇది దగ్గుకి చాలా బాగా పనిచేస్తుంది. మనం ఎన్ని టానిక్లు అయిపోతూనే ఉంటాయి కానీ వాళ్ళకి దగ్గు మాత్రం తగ్గదు కదా. సో ఇట్లా మనం చక్కగా పేస్ట్ చేసేసుకున్న తర్వాత బాగా దంచుకొని దాన్ని బాగా వడకట్టేసుకోవాలి. వడకట్టేసుకున్న తర్వాత అల్లం రసం వచ్చేస్తుంది కదా. సో అల్లం రసంలో మనం తేనె కలపాలి. తేనె కలిపి మనం డైలీ కనుక పిల్లలకి ఒక 3 days మనం ఎలా అయినా కష్టపడి తాగించామంటే ఈ అల్లం రసాన్ని వాళ్ళకి దగ్గు చాలా ఫాస్ట్గా తగ్గిపోతుందన్నమాట. సో ఈ హోమ్ రెమెడీని మీరు ట్రై చేయండి, డెఫినెట్గా వర్కౌట్ అవుతుంది. సిరప్లు ఎన్ని వేసినా సరే దగ్గు అనేది తగ్గదు కదా. ఇప్పుడు పిల్లలకి టానిక్లు అయిపోతూనే ఉంటాయి తప్పితే అది మాత్రం తగ్గటం జరగట్లేదు అసలు. ఇది మాత్రం చాలా బాగా పనిచేస్తుంది. సో చూసారు కదా, ఇది ఇలా ఉంటుంది. చక్కగా మనం ఒక చెంచా కనుక మనం పట్టిస్తూ ఉంటే పిల్లలకి దగ్గు అనేది తొందరగా కంట్రోల్ అయిపోతుంది. ఈ వీడియో కనుక మీకు నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే ఇంకా మీకు ఎటువంటి వీడియోస్ కావాలి అనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఎవరైనా కొత్తగా నా ఛానల్ చూస్తుంటే అక్కడ సబ్స్క్రైబ్ బటన్ కనిపిస్తోంది కదా, అది ప్రెస్ చేయండి. అది ప్రెస్ చేసిన తర్వాత పక్కన ఒక బెల్ ఐకాన్ వస్తుంది. ఆ వచ్చిన ఐకాన్ని కనుక మీరు ప్రెస్ చేస్తే ఇప్పుడు కింద చూసారా, నా నుంచి వచ్చే నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి అన్నమాట.